컴퓨터 수리비 진짜 눈 뜨고 코 베일 뻔함. 아니 요즘 컴퓨터가 너무 느려지고 롤도 렉 걸리고 뭐 키려고 그러면 응용 프로그램을 이용할 수 없음. 하는 문구가 자꾸 뜨는 거임. 그래서 수리 좀 맡겼는데 기사님이 윈도우 문제 플러스 C드라이브도 이상하다고 교체 비용 플러스 검수 비용으로 13만원 정도 든다고 하는 거. 부가세는 또 별도임. 근데 생각해보니까 내가 여기서 C드라이브 교체한 지 3개월도 안 됨? 그래서 AS 되냐고 물어봄. 그랬더니 구매 기록 없음. 알고 보니 내가 지점을 잘못 찾아감. 그래서 제대로 구매한 지점으로 가서 자초지종 설명하고 다시 검사를 받았는데 기사님이 당황스럽게 보시더니 디스크 멀쩡한데요? 그냥 단순한 윈도우 충돌이라 포맷하고 재설치하면 되는 거라 그럼. 비용? 4만원 크크 13만원에서 4만원 된 마법. 이게 바로 IT 창조 경제임. 찾아보니 이런 바가지 업체들 겁나게 많다는데 컴퓨터 수리 맡기기 전에 부품 내부 사진 잘 찍어두고 견적은 여러 곳 한번 가보셈. 도움됐으면 구독 부탁드림.